이게 쉬워. 이게 쉬워. 자, 캐스터리 들리세요? 여기 예 들려요. 들려요? 여러분 여기가 지금 여기 아궁이가 대구의 아궁이를 거의 99% 재현한 아궁입니다. 오! 좋다. 부어. 자, 좋다. 좋아 좋아. 자, 팔. 물 들어가는 것도 좋은데 좋다. 팔 좀 잡아주세요. 팔. 갈라지는 팔. 그래요. 마음 같아서. 야. 어머. 저 마음 같아서 우통을 홀딱 벗겨놓고 싶네요. 거의 계속 많이 재현. 잘한다. 그래. 그렇지. 그대로 멈춰라. 그대로 멈춰라, 아주. 아침에 어디 갔다 왔네, 헬스장. 아 정말 몸이 좋으십니다. 왜 이렇게 2월 말인데 추워? 무슨 말인지. 아니 옆에 반팔 입고 있는 사람도 있는데 뭐 추워요. 좋다는 20대잖아. 눈별로 달려 눈별로 지금. 한파가 왔어. 이 아궁이와 아카시아 나무. 저 장작불. 김진현 씨. 네. 어? 자, 이제 면이 물이 끓고. 왜 그래요? 지금 뭐 하시는 거예요? 터졌다고? 왜 그래, 왜 그래, 왜 그래? 왜 그래, 왜 그래, 왜 그래? 바지 터졌습니다. 바지 터졌다고? 살짝. 다행입니다. 제가 오늘 속옷을 노란색을 입었어요. 노란색을 입었어요. 역시 난 럭키가. 아니 장작불은 불을 보는 게 제일 중요해요. 여기가 물이 끓으려면 한 20분 걸리거든요. 많이 걸리니까 그 나머지 진행을 안 해서 해주실까요? 예 거기 계세요. 예, 할길 거기서 알아서 할게. 해주시면 돼요. 예.